ޝަހާދަތުގެ ދެކަލިމަ ދެނެގަތުން. ޝަހާދަތުގެ ދެކަލިމަ. أشهد أن لا إله إلا الله. މާނައީ، މާތް ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާކަމަށް އަޅު ހެކިވަން. وأشهد أن محمدا رسول الله. މާނައީ، އަދި މުޙައްމަދުގެފާނީ މާތް ﷲ ގެ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. މާތް ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާކަމަށް ހެކިވުމަކީ، މާތް ﷲ މެނުވީ އަޅުކަންކުރުން ޙައްޤު ފަރާތެއް ނުވާކަމަށް ގަބޫލުކޮށް އިޤްރާރުވެ، އޭގެ މަތީގާ ދެމިހުރެ، އެއާ އެއްގޮތްވާ ގޮތުގެ މަތީން ތިމާގެ ޢަމަލުތައް ބައްޓަން ކުރުން. މުޙައްމަދުގެފާނީ މާތް ﷲ ގެ ރަސޫލާ ކަމަށް ހެކިވުމަކީ، އެކަލޭގެފާނީ މާތް ﷲ ގެ އަޅެއް ކަމަށާ، އަދި އެންމެހާ މީސްތަކުންގެ ގާތަށް ފޮނުއްވުނު ރަސޫލެއް ކަމަށް، އެތެރެފުށުންނާ ބޭރުފުށުން އިޢުތިރާފުވެ، އެއިން ލާޒިމް ކުރާ ގޮތަށް ތިމާގެ ޢަމަލުތައް ބައްޓަން ކުރުން. ޝަހާދަތުގެ ދެކަލިމާގައި ހިމެނޭ ބައިތައް. ފުރަތަމަ ބައި. لا إله إلا الله، މާނައީ، މާތް ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އިލާހަކު ނުވޭ. لا إله، ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އިލާހަކު ނުވޭ. މިތަނުގާ އެވަނީ ޝިރުކުގެ އެންމެހާ ވައްތަރުތަކެއް ބާޠިލު ކަމަށާ، ޠާޣޫތުންނަށް މާތް ﷲ ފިޔަވާ އަޅުކަން ވެވޭ އެންމެހާ ތަކެއްޗަށް ކާފިރުވާ ކަމަށް އިޤްރާރުވެ، ބާޠިލު އިލާހުންތައް ނަފީކޮށްފަ. إلا الله، މިތަނުގާ އެވަނީ އަޅުކަންކުރުން ޙައްޤުވާ ހަމައެކަނި އިލާހަކީ މާތް ﷲ ކަމަށް އިޤްރާރުވެ، ޙައްޤު އިލާހު ސާބިތުކޮށްފަ. ދެވަނަ ބައި. محمد رسول الله، މުޙައްމަދުގެފާނީ މާތް ﷲ ގެ ރަސޫލާއޭ. އެބަހީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް އެކަލޭގެފާނުގެ ޙައްޤު ދަރަޖަޔާ މަޤާމް ދިނުން. އެ ދަރަޖަޔާ މަޤާމް ދިނުމުގާ އެކަލޭގެފާނީ މާތް ﷲ ގެ އަޅެއް ކަމަށާ އަދި ރަސޫލެއް ކަމަށް އިޤްރާރުވުން. އެހެނީ ބައެއް މީހުން އެކަލޭގެފާނަށް ޙައްޤު ދަރަޖަ ދިނުމުގާ ފަރުވާކުޑަކޮށް، އެކަލޭގެފާނީ އާދައިގެ އިންސާނެކޭ، އެހެންކަމުން އެކަލޭގެފާނުގެ ބަސްފުޅާ އަޅުގަނޑުމެންގެ ބަހާ ވާނީ އެއްވަރޭ ބުނަމުންދޭ. އަދި އަނެއްބަޔަކު އެކަލޭގެފާނުގެ ދަރަޖަ މާ މައްޗަށް ގެންގޮސް، މާތް ﷲ ގެ ކިބައިން އެދެންޖެހޭ ކަންކަން އެކަލޭގެފާނުގެ ކިބައިން އެދެމުންދޭ. އަދި އެކަލޭގެފާނަށް ނުކޮށްދެވޭނޭ އެތައް ކަމެއް ކޮށްދިނުމަށް އެކަލޭގެފާނުގެ އަރިހުން އެދެމުންދޭ. ޝަހާދަތުގެ ދެކަލިމާގެ މަޤްޞަދު. ޝަހާދަތުގެ ދެކަލިމާގެ މަޤްޞަދަކީ، އަޅުންގެ އަޅުވެތިކަމުގެ ދަށުން އިންސާނާ ނެރެ، ޚާލިޤުވަންތަ މާތް ﷲ ގެ އަޅުވެތިކަމުގެ ދަށަށް އޭނާ ގެންދިޔުން. ޝަހާދަތުގެ ދެކަލިމައިން ލާޒިމް ކުރާ ކަންތައްތައް. މާތް ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާކަމަށް އަޅު ހެކިވަން. މި ކަލިމައިން ލާޒިމް ކުރާ ކަމަކީ، މާތް ﷲ ފިޔަވާ އެހެން އެއްވެސް ފަރާތަކަށް އަޅުކަން ނުކުރުން. އަދި މުޙައްމަދުގެފާނީ މާތް ﷲ ގެ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. މި ކަލިމައިން ލާޒިމް ކުރާ ހަ ކަމެއް ވޭ. އެކެއް، އެކަލޭގެފާނުގެ އަމުރުފުޅުތަކަށް ކިޔަމަންވެގަތުން. ދޭއް، އެކަލޭގެފާނު ނަހީކުރައްވާ ކަންކަމުން ދުރުހެލިވުން. ތިނެއް، އެކަލޭގެފާނު ދެއްވާ ޚަބަރުތައް ތެދުކުރުން. ހަތަރެއް، އެކަލޭގެފާނުގެ ސުންނަތަށް ޢަމަލުކުރުމަށް ވީވަރަކުން މަސައްކަތްކުރުން. ފަހެއް، އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވި ގޮތަށް މެނުވީ މާތް ﷲ އަށް އަޅުކަން ނުކުރުން. ހައެއް، އެހެން މީހުންގެ ބަހުގެ މައްޗަށް އެކަލޭގެފާނުގެ ބަސްފުޅު އިސް ނުކުރުން. ޝަހާދަތުގެ ދެކަލިމަ ބާޠިލު ކުރާ ކަންތައްތައް. ޝަހާދަތުގެ ދެކަލިމަ ބާޠިލު ކުރާ ކަންކަމަކީ، އިސްލާމް ދީނުން ބޭރުވާ ކަންކަން. އިސްލާމް ދީނުން ބޭރުވާ ކަންތައްތަކުގެ ތެރޭގާ ވަކި ގޮތަކަށް ހިތުން ގަބޫލު ކުރުމުގެ ސަބަބުން ދީނުން ބޭރުވާ ކަންކަމާ، އެ ބަސްތަކެއް ދުލުން ބުނުމުގެ ސަބަބުން ދީނުން ބޭރުވާ ބަސްތަކާ، އެ ޢަމަލުތަކެއް ކުރުމުގެ ސަބަބުން ދީނުން ބޭރުވާ ޢަމަލުތަކެއް ހިމެނޭ. އޭގެ ތެރެއިން މުހިއްމު ބައެއް ކަންތައްތައް ފާހަގަކޮށްލާނަން. އެކެއް، މާތް ﷲ އަށް ޝިރުކު ކުރުން. ދޭއް، މާތް ﷲ އާ އޭނާޔާ ދެމެދު އެހެން ފަރާތެއް ބޭނުން ކުރުން. އެގޮތުން މާތް ﷲ ފިޔަވާ އެ ފަރާތްތަކުގެ ކިބައިން ކަންކަން ކޮށްދިނުމަށް އެދުމާ، އެ ފަރާތްތަކަށް ވަކީލު ކުރުން ފަދަ ކަންކަން ކުރުން. ތިނެއް، މުޝްރިކުންނަކީ ކާފިރުން ކަމުގާ ކަނޑަނޭޅުން، ނުވަތަ އެބައިމީހުންގެ ކާފިރުކަމާމެދު ޝައްކު ކުރުން، ނުވަތަ އެބައިމީހުން ވެސް އުޅެނީ ޞައްޙަ ގޮތަށްކަން ގަބޫލު ކުރުން. ހަތަރެއް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްކެވި ހިދާޔަތަށްވުރެ އެހެން ގޮތެއް މާ ފުރިހަމަ ކަމަށް ގަބޫލު ކުރުން، ނުވަތަ އެކަލޭގެފާނުގެ ޙުކުމްފުޅަށްވުރެ އެހެން ޙުކުމެއް މާ ރިވެތި ކަމަށް ގަބޫލު ކުރުން. ފަހެއް، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ގެންނެވި ކަމަކަށް ނުރުހުންވުން، އެއީ އެކަމަކަށް ތަބާވި ކަމުގާވިޔަސްމެ. ހައެއް، އިސްލާމްދީނުގެ ތެރޭގާވާ ކަމަކަށް މަލާމާތްކުރުމާ ފާޑު ކިޔުން. ހަތެއް، މުސްލިމުންނާ ދެކޮޅަށް މުޝްރިކުންނަށް އެހީވުން. އަށެއް، ސިޙުރު ހެދުން. އެހެން ނަމަވެސް، ސިޙުރު ހެދުމުން ދީނުން ބޭރުވާނެތޯ ކަނޑައެޅުއްވުމުގާ ޢިލްމުވެރިންގެ ތެރޭގާ ރައުޔު ތަފާތުވެފާވޭ. ނުވައެއް، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އުއްމަތުގެ ތެރޭގަ ހިމެނޭ ބައެއް މީހުންނަށް އެކަލޭގެފާނުގެ ޝަރީޢަތަށް ޢަމަލު ނުކޮށް، އެ ޝަރީޢަތުން ބޭރުވުމުގެ ފުރުޞަތު ލިބިގެން ވާ ކަމަށް ގަބޫލު ކުރުން. ދިހައެއް، އިސްލާމް ދީނަށް ފުރަގަސް ދިނުން. އެގޮތުން އެ ދީން ދަސްނުކުރުމާ އެ ދީނަށް ޢަމަލު ނުކުރުން. ޝަހާދަތުގެ ދެ ކަލިމައިން ދިރިއުޅުމަށް ކުރާ އަސަރު. ޝަހާދަތުގެ ދެ ކަލިމަ ޤަބޫލު ކުރުމުގެ ނަތީޖާއެއްގެ ގޮތުން ދިރިއުޅުމަށް ކުރާ އަސަރުތަކުގެ ތެރޭގަ އެކެއް، ފުރާނަޔާ މުދަލާ އަބުރު ރައްކާތެރިވެގެން ދިޔުން. ދޭއް، އެންމެހާ ބާޠިލު އަޅުވެތިކަމަކުން ސަލާމަތްވެ، އިސްލާމް ދީނުގެ ހިދާޔަތުގެ ތެރޭގަ އިންސާނާ މިނިވަންވުން. ތިނެއް، ރިޒްގު ނުލިބިދާނެތީ ބިރުގަތުމާ މަރަށް ބިރުގަތުން ފަދަ ބިރުތަކުން ސަލާމަތްވެ، ނަފްސަށް ހަމަޖެހުން ލިބުން. ހަތަރެއް، މާތް ﷲއަށް އިތުބާރު ކުރެވި، އެކަލާނގެއަށް ވަކީލު ކުރެވި، ނަފްސުގެ ބާރު ގަދަވުން. ފަހެއް، ހުރިހާ އެންމެންނަކީވެސް މާތް ﷲގެ އަޅުންކަމުގަ ގަބޫލު ކުރެވި އުޚުއްވަތްތެރި ބަޔަކަށްވުން. ހައެއް، އިންސާނާ އޭނާގެ އަމިއްލަ ނަފްސަށް އިހާނަތްތެރިވެވޭ ކަންކަމުން ދުރުހެލިވުން. ހަތެއް، ޚުރާފާތްތަކާއި ބާޠިލު ކަންކަމުން އެއްކިބާވެވުން. އަށެއް، ކުރާ މަސައްކަތަކީ ދުނިޔެއާ އާޚިރަތުގެ ލާބަޔާ މަންފާއަށްޓަކާ ކުރާ ކަންތައްތަކަށްވުން. ތިޔަ ކުދިންނަށް އެނގޭތަ؟ ދީނުގެ ނައްޞުތަކަށްވުރެ ވިސްނުމާ ފިކުރު އިސްކުރާ ބައެއް މީހުން، ލާ އިލާހަ އިއްލައްލާހުގެ މާނަކޮށްފާވަނީ މާތް ﷲ ފިޔަވާ ނެތުމުގެ ތެރެއިން އުފެއްދެވުމުގެ ކުޅަދާނަކަން ލިބިގެންވާ އެހެން ފަރާތެއް ނުވާ ކަމުގެ މާނައިގަ. މިގޮތަށް މާނަކޮށްފި ނަމަ، އޭގާ އެ ހިމެނެނީ ތައުޙީދުއް ރުބޫބިއްޔާ އެކަނި. އެއީ މައްކާގެ މުޝްރިކުން ވެސް ގަބޫލު ކުރަމުން ދިޔަ ކަމެއް. އެހެން ނަމަވެސް، އެ މިންވަރަށް ގަބޫލު ކުރުމަކުން އެބައިމީހުން ލާ އިލާހަ އިއްލައްލާހު ގަބޫލު ކުރި ކަމަކަށް ނުބެލެވޭ. މީ ބާޠިލު މާނަކުރުމެއް ކަމަށް ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުއްލާހު ވިދާޅުވެފާވޭ.